హలో ఆల్, నేను డాక్టర్ గౌతమి, పీడియాట్రిషియన్ అండ్ పీడియాట్రిక్ ఇంటెన్సివిస్ట్. పిల్లలకి తరచుగా జలుబు చేస్తుంటే అదేమి హార్మ్ఫుల్ సైన్ కాదు. సో మీ పిల్లలకి తరచుగా జలుబు చేయటం జస్ట్ సీజనల్ వైరల్ ఇన్ఫెక్షన్స్ అవ్వచ్చు. సో అలా కాకోకుండా కంటిన్యూస్గా సిమ్టమ్స్ ఉండటం, గురక పెట్టడం, లేకపోతే నోరు తెరిచి నిద్రపోవటం, లేకపోతే నైట్ టైం కాఫ్ ఎక్కువ ఉండటం, ఇలాంటివి ఉంటే అది ఎలర్జిక్ రైనైటిస్, ఎడినాయిడ్ హైపర్ట్రోఫీ ఆర్ ఆస్మాకి సైన్స్ అవ్వచ్చు. అలాంటి సిమ్టమ్స్ ఏమైనా ఉంటే పీడియాట్రిషియన్ని కన్సల్ట్ చేయాలి. అలా కాకోకుండా మీ పిల్లల్ని స్కూల్లో జాయిన్ చేసిన కొత్తలో ఇనీషియల్గా 1-2 ఇయర్స్ సీజనల్గా వైరల్ ఇన్ఫెక్షన్స్ ఉన్నప్పుడు ఫ్రీక్వెంట్గా దగ్గు జలుబు రావటం, ఆ దగ్గు జలుబు చేసినప్పుడు ఒక 1-2 డేస్ ఫీవర్ ఉండటం, ఇవన్నీ కామన్. ఈ సిమ్టమ్స్ కనుక ఎక్కువగా ఉంటే ఎమ్మటనే పీడియాట్రిషియన్ని కన్సల్ట్ చేసి కొన్ని మెడికేషన్స్ యూస్ చేసుకుంటే సరిపోతుంది. సీజనల్ వైరల్ ఇన్ఫెక్షన్స్లో యాంటీబయాటిక్ రోల్ ఏమీ ఉండదు, కానీ ఒక్కొక్కసారి వైరల్ ఇన్ఫెక్షన్స్ తర్వాత సెకండరీ బ్యాక్టీరియల్ ఇన్ఫెక్షన్స్ రావచ్చు. అలాంటప్పుడు పీడియాట్రిషియన్ ప్రిస్క్రైబ్ చేస్తే మాత్రమే యాంటీబయాటిక్స్ని వాడండి. కామన్ కోల్డ్స్కి ఓవర్ ద కౌంటర్ అంటే మెడికల్ షాప్స్లో తీసుకునే యాంటీబయాటిక్స్ వాడటం వల్ల మీ పిల్లలకి నిజంగా ఆ యాంటీబయాటిక్ అవసరమైనప్పుడు అవి పనిచేయకపోవచ్చు. దీన్నే యాంటీమైక్రోబియల్ రెసిస్టెన్స్ అంటాం. సో మనకు తెలియకోకుండా మనమే మన పిల్లలకి హార్మ్ చేస్తున్నట్టు. సో మీ పిల్లలకి దగ్గు జలుబు ఇంట్లో మేనేజ్ చేసుకోలేనంత ఎక్కువగా ఉంటే ఎమ్మటనే హెసిటేట్ చేయకుండా పీడియాట్రిషియన్కి చూపించండి. అండ్ కమింగ్ టు నెబులైజేషన్స్ అనేవి కేవలం లోవర్ ఎయిర్వే ప్రాబ్లమ్స్, అంటే ఓకల్ కార్డ్స్ నుంచి కిందకి అంటే ఊపిరితిత్తుల్లో ఉన్న ఇబ్బందులకి మాత్రమే వాడే ఒక ట్రీట్మెంట్ ఆప్షన్. సో జలుబులకి, దగ్గుకి, ఎలర్జీస్కి అండ్ ఈవెన్ ఎలర్జిక్ రైనైటిస్కి, ఎడినాయిడ్ హైపర్ట్రోఫీ, సో అప్పర్ ఎయిర్వే అంటే ముక్కు, కొంచెం చెవు, గొంతు వరకు ఉండే ఇన్ఫెక్షన్స్లో నెబులైజేషన్ రోల్ అస్సలు ఉండదు. అండ్ నెబులైజేషన్ ఇంట్లో వాడటం వల్ల బేబీస్లో కొన్ని సైడ్ ఎఫెక్ట్స్ రావచ్చు. సో ఇందులో వాడే మెడికేషన్ అంటే మీరు ఓవర్ ద కౌంటర్ తీసుకునే రెస్ప్యూల్స్ ఒక్కొక్కసారి సడన్గా పిల్లల్లో హైపాక్సియా అండ్ హైపాక్సిక్ ఇరిటబిలిటీని కాజ్ చేస్తాయి. అంటే ఈ మెడికేషన్ వెళ్ళే క్రమంలో పిల్లలకి సడన్గా ఆక్సిజన్ లెవెల్స్ తగ్గిపోవటం, వాళ్ళు బాగా గుక్కపట్టి యాడ్ అవటం, ఆక్సిజన్ అందుకోలేకపోవటం లాంటివి జరగచ్చు. సో ఇలాంటివి అవాయిడ్ చేయడానికి ఇంట్లో నెబులైజేషన్స్ని అసలు ఎప్పుడూ అడ్వైస్ చేయము. సో మీ పిల్లలకి దగ్గు జలుబు ఉంటే ఇంట్లో నెబులైజేషన్ పెట్టకండి. మీ పీడియాట్రిషియన్ ప్రిస్క్రైబ్ చేస్తే మాత్రమే నెబులైజేషన్ ఇంట్లో వాడాలి. సో మీ పిల్లలు కనుక నైట్ టైం గురక పెడుతున్నా, నోరు తెరిచి నిద్రపోతున్నా మటుకి అది ఎడినాయిడ్ హైపర్ట్రోఫీకి ఒక సైన్ కావచ్చు. సో ఇలాంటి సైన్స్ మీ పిల్లల్లో ఉంటే కనుక ఎమ్మటనే డాక్టర్కి చూపించాలి. Hope this video helps you all in managing coughs and colds at home. Thank you.